Kwrak sal eba tini wngkha kwthar ter Annakut. Kwdwkma bisini kahai taklai bisio bo Rajakhor Agulini Jagannath Mondir tei Hare Krishna mwtai nogo songchajakha kwthar Annakut ter. A mwtai sri sitini simino joto raidani kahai rwjago hwnwi sawi mankha. O kwthar Annakut terno baksa baksa khe ba Govardhan hwnwi bo sini laio. Bangla talni Kartik talo Govardhan mwtai songsai rwkha, tabuk abono Annakutni mungwi sini laio joto lukurok. Kwrak sal eba tini kokthum thumnairokni bwskango Annakutno kitingwi kok saklaimani nukjakha Rajakhor Agulini Jagannath mwtai nokni naikolnai Mukti Bikas Chandan Maharajno. সেই বর্ষার পরে ইন্দ্রদেব দেখলো, এত বর্ষা দিলাম, কিন্তু ব্রজবাসীদের কিছু হলো না, কি ব্যাপার? তখন এসে দেখলো, এই গোবর্ধনকে ধারণ করে কৃষ্ণ সকলকে আশ্রয় দিয়ে রেখেছেন। তখন ইন্দ্র বুঝতে পারলো যে ইনি স্বয়ং ভগবান। তখন ভগবানের কাছে প্রার্থনা করলো যে, "আমার তো ভুল হয়ে গেছে, আমাকে আপনি আশ্রয় দেন, ক্ষমা করুন।" তখনই সেই ইন্দ্রদেব তখন তিনি ক্ষমা চেয়ে নিলেন। আর এদিকে সকলেই এই গোবর্ধনকে তখন পূজা করলেন, এই গিরিরাজ গোবর্ধন পূজা। আবার একটি পূজা আছে, সেখানে সেই একই পূজা, তার মধ্যে আরেকটা মাহাত্ম্য এরকম যে এই যখন বৃন্দাবনেতে এক সময় অভক্তদের একটু প্রভাব চলছিল, তখন সেখানে গোপাল পূজা হতো। তো গোপালের যখন সেবা হতো, তখন সেই কিছু অভক্তরা যখন সেখানে উপস্থিত হলেন, তারা গোপালকে রেখে অন্যত্র চলে গেলেন। গোপাল বহুদিন সেখানে ছিল। তারপরে সেখানে মাধবেন্দ্র পুরীপাদ মহাপ্রভুর ভক্ত সেখানে গেলেন। যাওয়ার পরে গোপাল স্বপ্ন দেখালেন যে, "আমি এখানে আছি, আমাকে তুমি সেবা করো।" তখন উঠিয়ে নিয়ে আসলো গোপালকে, নিয়ে এসে সেখানে এই পর্বতের মতো করে ভোগ লাগালো। গোপাল বললেন, "আমি বহুদিন ধরে উপবাস, আমার অনেক ক্ষুধা লাগছে, আমাকে অনেক বেশি করে ভোগ লাগাও।" তখন সেই শত ব্যঞ্জন, অনেক প্রকারের দ্রব্য দিয়ে রান্না করে পাহাড়ের মতো করে অন্ন উঁচা করে ভোগ লাগালেন, সেটা বলে গোবর্ধন অন্নকূট মহোৎসব। Kwrak sal eba tini Rajakhor Agulini ashram chomani gana Hare Krishna mwtai nogo bo palaijago Annakut ter. A kwthar Annakut terno kitingwino mwtai nogo kwbang kheno tongkosong lukurok phai manjakmani bo nukjakha. আমরা হরে কৃষ্ণ মন্দিরের পক্ষ থেকে সকলকে আন্তরিক প্রীতি ও শুভেচ্ছা জ্ঞাপন করছি। আজ বিশেষ একটি তিথি, অর্থাৎ গিরিরাজ গোবর্ধনের অন্নকূট মহোৎসব। বৃন্দাবনে কৃষ্ণ স্বয়ং এই অনুষ্ঠান নিজে উপস্থাপন করেছেন আমাদের সকলের জন্য। তো আমরা আজও হরে কৃষ্ণ মন্দিরের পক্ষ থেকে এই গিরিরাজ গোবর্ধন অন্নকূট মহোৎসব করছি, পালন করছি। তো সারা বিশ্বব্যাপী জগৎগুরু শ্রীল প্রভুপাদ প্রত্যেকটা ইস্কন মন্দিরে এই অন্নকূট মহোৎসব উদযাপিত হচ্ছে। অন্নকূট মানে অন্নের একটি পর্বত, যেখানে স্বয়ং মাধবেন্দ্র পুরীপাদ গোপালকে প্রতিষ্ঠা করার পর সমস্ত গ্রামবাসীদের নিয়ে বিভিন্ন রকমের আইটেম রান্না করে গোপালকে ভোগ নিবেদন করেছেন। পরবর্তীতে এটা গোবর্ধন অর্থাৎ অন্নকূট মহোৎসব রূপে সারা বিশ্বে প্রচলিত রয়েছে। A kwthar ter eba Annakut terno kitingwi kwrak salni sanja jorao Krishna mondiro dipdan panda tongo hwnwi sakha mwtai nokni naikolnairok. Bureau Report, Kokkhorang.